މިއީ ހަމައެކަނި އައްނޫރު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. މިއީ ސޫރަތެކޭ. ތިމަން ރަސްކަލާނގެ އެ ސޫރަތް ބާވާލެއްވީ، އަދި އެ ސޫރަތުގާވާ ކަންތައްތައް ކަނޑައަޅުއްވާ ފަރުޟު ކުރެއްވީ، އަދި ފާޅުވެ ބަޔާން ވެގެންވާ ހެކިތައް ތިމަން ރަސްކަލާނގެ އެ ސޫރަތުގާ ބާވާލެއްވީ، ތިޔަބައިމީހުން ހަނދުމަކުރުމަށްޓަކައި. ޒިނޭކުރާ އަންހެނާއާއި، ޒިނޭކުރާ ފިރިހެނާއާއި ދެމީހުން ކުރެ ކޮންމެ މީހަކުގެ ގައިގަ 100 އެތިފަހަރުން ޙައްދު ޖަހާށި. އަދި ﷲއަށާއި އާޚިރަތްދުވަހަށް ތިޔަބައިމީހުން އީމާންވާ ކަމުގާ ވަނީނަމަ، ﷲގެ ދީނުގާ އެ ދެމީހުންނާމެދު އޯގާވެރިކަމެއް ތިޔަބައިމީހުން ނުބަހައްޓާ ހުށިކަމެ. އަދި އެ ދެމީހުންނަށް ދެވޭ ޢުޤޫބާތް މުއުމިނުންގެ ބަޔަކު ދެކޭ ހުށިކަމެ. ޒިނޭކުރާ ފިރިހެނާ، ޒިނޭކުރާ އަންހެނަކާ، ނުވަތަ ޝަރީކުކުރާ އަންހެނަކާ ނޫނީ ނުއިންނާނެތެ. އަދި ޒިނޭކުރާ އަންހެނާ ދަންނާށި، ޒިނޭކުރާ ފިރިހެނަކު ނުވަތަ ޝަރީކުކުރާ ފިރިހެނަކު ނޫނީ އެކަނބަލޭގެއަކާ ނުއިންނާނެތެ. އަދި މުއުމިނުންގެ މައްޗަށް އެކަން ޙަރާމް ކުރައްވާފާވޭ. އިތުރު ބަޔާން. މިއާޔަތުގާވާ ޙުކުމް ވަނީ މިސޫރަތުގެ 32 ވަނަ އާޔަތުން ނަސްޚު ވެފާ ކަމަށް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވޭ. ޢިއްފަތްތެރި އަންހެނުންނަށް ޤަޒަފްކުރާ މީހުން އެކަމުގެ މައްޗަށް ހަތަރު ހެކިން ނުގެނައިނަމަ، ފަހެ އެއުރެންގެ ގައިގާ 80 އެތިފަހަރުން ޙައްދު ޖަހާށޭ. އަދި ދުވަހަކުވެސް އެއުރެންގެ ހެކިބަހެއް ތިޔަބައިމީހުން ޤަބޫލު ނުކުރާށޭ. އަދި އެއުރެންނީ ހަމަ ފާސިޤުން. އެޔަށްފަހު ތައުބާވެ ޢަމަލުތައް އިޞްލާޙުކޮށްފި މީހުން މެނުވީއޭ. ފަހެ ހަމަ ކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތައް މެނުވީ ހެކިދޭ ބަޔަކު އެއުރެންނަށް ލިބިގެން ނުވާ ޙާލު، އެއުރެންގެ އަނބީންނަށް ޤަޒަފްކުރާ މީހުން ދަންނާށި. ފަހެ އެއިން ކޮންމެ މީހަކު ﷲ ގަންދީ ހަތަރު ހުވައިން ހުވާކުރުން ހުއްޓޭ. ހަމަ ކަށަވަރުން އޭނާއީ ތެދުވެރިންގެ ތެރެއިން ވާ މީހަކު ކަމަށޭ. އަދި ފަސްވަނަ ހުވާކުރުން ހުއްޓޭ. އޭނާއީ ދޮގުވެރިންގެ ތެރެއިން ވާ މީހަކު ކަމުގާ ވާނަމަ، ހަމަ ކަށަވަރުން ﷲގެ ލަޢުނަތް އޭނާގެ މައްޗަށް ހުރި ކަމަށޭ. ހަމަ ކަށަވަރުން އޭނާއީ ދޮގުވެރިންގެ ތެރެއިން ވާ މީހެއްކަމަށް ﷲ ގަންދީ އެކަނބަލޭގެ ހަތަރު ހުވައިން ހުވާ ކުރުމުން އެކަނބަލޭގެ ކިބައިން ޢުޤޫބާތް އެބަހީ ޙައްދު ޖެހުން ކެނޑޭނެތެ. އަދި ފަސްވަނަ ހުވާކުރުން ހުއްޓޭ. އޭނާއީ ތެދު ބުނާ މީހުންގެ ތެރެއިން ވާ މީހަކު ކަމުގާ ވާނަމަ، ހަމަ ކަށަވަރުން ﷲގެ ކޯފާ އެކަނބަލޭގެ މައްޗަށް ހުރި ކަމަށޭ. އަދި ﷲގެ ފަޟްލުވަންތަކަމާއި، އެކަލާނގެ ރަޙްމަތްވަންތަކަން ތިޔަބައިމީހުންގެ މައްޗަށް ނުވާނަމައޭ. އެބަހީ އެކަލާނގެ ރަޙްމަތްވަންތަކަން ނުވާނަމަ، ތިޔަބައިމީހުން ފަޟީޙަތް ކުރައްވާ ހަލާކު ކުރައްވާފީހޭ. އަދި ހަމަ ކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ދޮގު ވާހަކައާއިގެން އައި މީހުންނީ ތިޔަބައިމީހުންގެ ތެރެއިންވާ ބަޔަކު މީހުންނޭ. އެއީ ތިޔަބައިމީހުންނަށް ހުރި ނުބައި ކަމުގާ ތިޔަބައިމީހުން ހީނުކުރާށޭ. އަދި ކިއެއްތަ؟ އެއީ ތިޔަބައިމީހުންނަށް ހުރި ހެވެކޭ. އެއުރެން ކުރެ ކޮންމެ މީހަކަށްމެ ފާފައިގެ ތެރެއިން އެމީހަކު ހޯދާގެން ކަމެއްވޭ. އަދި އެއުރެންގެ ތެރެއިން އެކަމުގެ ބޮޑު ބައި ލިބިގަތް މީހާ ދަންނާށި. އޭނާޔަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓޭ. އެވާހަކަ ތިޔަބައިމީހުން އެހި ހިނދު، މުއުމިން ފިރިހެނުންނާއި މުއުމިން އަންހެނުން އެއުރެންގެ އަމިއްލަ ނަފްސުތަކާ މެދުގާ ހެޔޮކޮށް ހީނުކުޅައީ ކީއްވެގެން ބާވައޭ؟ އަދި މިއީ ބަޔާންވެ ފާޅުވެގެން ހުރި ބޮޑު ދޮގެކޭ ނުބުނީ ކީއްވެގެން ބާވައޭ؟ އެކަމުގެ މައްޗަށް އެއުރެން ހަތަރު ހެކިން ނުގެނައީ ކީއްވެގެން ހެއްޔޭ؟ ފަހެ އެއުރެން އެކަން ދެނެހުރި ހެކިން ނުގެނައި ހިނދު، ފަހެ ﷲގެ ޙަޟްރަތުގާ އެއުރެންނީ ހަމަ ދޮގުހަދާ މީހުންނޭ. ދުނިޔެއާއި އާޚިރަތުގާ ތިޔަބައިމީހުންގެ މައްޗަށް ﷲގެ ފަޟްލުވަންތަކަމާއި، އެކަލާނގެ ރަޙްމަތްވަންތަކަން ނެތްނަމަ، ތިޔަބައިމީހުން ދައްކަމުން ގެންދިޔަ ވާހަކަތަކާމެދު ބޮޑުވެގެންވާ ޢަޒާބެއް ތިޔަބައިމީހުންނަށް ޖެހިއްޖައީސްކަން ކަށަވަރޭ. ތިޔަބައިމީހުންގެ ދޫތަކުން އެ ވާހަކަތައް ލިބިގަންނަމުން ދިޔަ ހިނދުގައި، އަދި ތިޔަބައިމީހުންނަށް އެކަމާމެދު އެނގުމެއް ނުވާ ކަންތަކުގެ ވާހަކަ ތިޔަބައިމީހުންގެ އަނގަތަކުން ބުނަމުވެ. އަދި ﷲގެ ޙަޟްރަތުގާ އެކަންތައް ބޮޑުކަމެއް ކަމުގާވާ ޙާލު، އެއީ ކުޑަކަމެއް ކަމުގާ ތިޔަބައިމީހުން ހީކުރަމުވެ. ތިޔަބައިމީހުންނަށް އެވާހަކަ އަޑު އިވުނު ހިނދު މިހެން ތިޔަބައިމީހުން ނުބުނީ ކީއްވެގެން ހެއްޔޭ؟ މިވާހަކަ ދެއްކުމަކީ ތިމަންމެން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އިބަރަސްކަލާނގެ ހުސްޠާހިރުވަންތަކަމާއި، މިއީ ބޮޑުވެގެންވާ ބުހުތާން ދޮގެކޭ. ތިޔަބައިމީހުންނީ މުއުމިނުން ކަމުގާ ވާނަމަ، އެފަދަ ކަމަކަށް ދުވަހަކުވެސް އެނބުރި ނުދިޔުމަށް ﷲ ތިޔަބައިމީހުންނަށް ވަޢުޡު އިއްވަވަތޭ. އަދި ﷲ ތިޔަބައިމީހުންނަށްޓަކާ އާޔަތްތައް ބަޔާން ކޮށްދެއްވަތޭ. ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އީމާންވި މީހުންގެ ތެރޭގާ ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކަޔާއި ޢަމަލު ފެތުރިގެން ދިޔުމަށް ލޯބިކުރާ މީހުން ދަންނާށޭ. ދުނިޔެއާއި އާޚިރަތުގާ ވޭން ދެނިވި ޢަޒާބު އެއުރެންނަށް ހުއްޓޭ. ﷲ ދެނެވޮޑިގެން ވެތޭ. އަދި ތިޔަބައިމީހުންނަކަށް ނޭނގެތޭ. ތިޔަބައިމީހުންގެ މައްޗަށް ﷲގެ ފަޟްލުވަންތަކަމާއި، އެކަލާނގެ ރަޙްމަތްވަންތަކަން ނުވާނަމަ، އަދި ހަމަކަށަވަރުން ﷲ އީ ނުހަނު އޯގާވަންތަ، ރަޙީމްވަންތަ ކަލާނގެ ކަމުގާ ނުވާނަމަ، ތިޔަބައިމީހުންގެ މައްޗަށް ވަގުތުން ކޯފާ ފޮނުއްވާފީހޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބަޢަ ނުވާށި. އަދި ޝައިޠާނާގެ ފިޔަވަޅުތަކަށް ތަބަޢަވާ މީހާ ދަންނާށި. ފަހެ ހަމަކަށަވަރުން އެ ޝައިޠާނާ ހުތުރުކަން ބޮޑު ފާފަޔާއި ނުބައި ކަންތަކަށް އަމުރުކުރެތޭ. އަދި ﷲގެ ފަޟްލުވަންތަކަމާއި، އެކަލާނގެ ރަޙްމަތްވަންތަކަން ތިޔަބައިމީހުންގެ މައްޗަށް ނުވާނަމަ، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް ދުވަހަކުވެސް ފާފަތަކުން ޠާހިރުވެ ސާފެއް ނުވީހޭ. އެހެނެއްކަމަކު، ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކު ޠާހިރު ކުރައްވާ ސާފު ކުރައްވަތޭ. ﷲ އީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުންގެ ތެރެއިން ދީލަތިކަމާއި، ތަނަވަސްކަމުގެ ވެރިން ގާތްތިމާގެ މީހުންނަށާއި، މިސްކީނުންނަށާއި، ﷲގެ މަގުގާ ހިޖުރަ ކުޅަ މީހުންނަށް ނުދިނުމަށް ހުވާ ނުކުރާ ހުށިކަމެއް. އަދި އެއުރެން ޢަފޫކޮށް މާފުކުރާ ހުށިކަމެއް. ﷲ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސެވުމަކަށް ތިޔަބައިމީހުން ނޭދެމު ހެއްޔޭ؟ ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ހަމަކަށަވަރުން ޢިއްފަތްތެރި، ޣަފްލަތްތެރި، އެބަހީ ފާފަ ކުރުމުގެ ޚިޔާލެއްވެސް ނެތް މުއުމިން އަންހެނުންނަށް ޤަޒަފް ކުރާ މީހުންނަށް ދުނިޔެއާއި އާޚިރަތުގާ ލަޢުނަތް ލައްވާފާވޭ. އަދި އެއުރެންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ހުއްޓޭ. އެއުރެން ކޮށްއުޅުނު ކަންތައްތަކާމެދު އެއުރެންގެ މައްޗަށް އެއުރެންގެ ދޫތަކާއި އަތްތަކާއި ފައިތައް ހެކިވާ ދުވަހުންނޭ. އެ ދުވަހުން ﷲ އެއުރެންނަށް އެއުރެންގެ ޙައްޤު ޖަޒާ ހަމަޔަށް ދެއްވާނެތެ. އަދި ހަމަކަށަވަރުން ﷲ އީ ބަޔާންވެގެންވާ ގޮތުގަ ހަމަ ޙައްޤުވަންތަ ކަލާނގެކަން އެއުރެންނަށް އެނގޭނެތެ. ނުބައި އަންހެނުން ނުބައި ފިރިހެނުންނަށޭ. ނުބައި ފިރިހެނުން ނުބައި އަންހެނުންނަށޭ. ރަނގަޅު އަންހެނުން ރަނގަޅު ފިރިހެނުންނަށޭ. ރަނގަޅު ފިރިހެނުން ރަނގަޅު އަންހެނުންނަށޭ. އެއުރެން އެބަހީ ނުބައި މީހުން ބުނާ ބުނުންތަކުން އެއުރެން އެބަހީ ރަނގަޅު މީހުން ބަރީއަވެގެންވޭ. ފާފަ ފުއްސެވުމާއި ދީލަތިވެގެންވާ ރިޒުޤު އެއުރެންނަށް ހުއްޓޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ގެތައް ނޫން އެހެން ގެތަކަށް، އެ ގެތަކުގެ އަހުލުވެރިންނަށް ސަލާމްކޮށް، އިޒްނަ ލިބިގެން ފުމަށްދާންދެން ނުވަންނާށި. އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. އެއީ ތިޔަބައިމީހުން ހަނދުމަކުރުމަށްޓަކައި. ފަހެ، އެ ގެތަކުން ތިޔަބައިމީހުންނަށް އެކަކުވެސް ނުފެނުން ނަމަ، ތިޔަބައިމީހުންނަށް އިޒްނަ ދެވިއްޖައުމަށް ދާންދެން އެ ގެތަކަށް ތިޔަބައިމީހުން ނުވަންނާށި. އަދި ތިޔަބައިމީހުން އެނބުރި ހިނގައިދާށޭ ތިޔަބައިމީހުންނަށް ބުނެވިއްޖެނަމަ، ފަހެ ތިޔަބައިމީހުން އެނބުރި ހިނގައިދާށޭ. އެގޮތް ތިޔަބައިމީހުންނަށް ސާފުކަން ބޮޑޭ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެ ގެތަކުގާ ތިޔަބައިމީހުންނަށް ބޭނުމެއްވާ، އަދި މީހުން ނޫޅޭ ގެތަކަށް ތިޔަބައިމީހުން ވަނުމަކުން ތިޔަބައިމީހުންގެ މައްޗަކަށް ކުށެއް ނެތޭ. އަދި ތިޔަބައިމީހުން ފާޅު ކުރާ ކަންތަކާއި ވަންހަނާ ކުރާ ކަންތައް ﷲ ދެނެވޮޑިގެން ވެތޭ. މުއުމިން ފިރިހެނުންނަށް އެއުރެންގެ ބެލުންތައް ތިރިކުރުމަށާއި، އެއުރެންގެ ފަރުޖުތައް އެބަހީ ޖިންސީ ގުނަންތައް ރައްކާތެރިކުރުމަށް ކަލޭގެފާނު ވިދާޅުވާށޭ. އެގޮތް އެއުރެންނަށްޓަކާ ޠާހިރުކަން ބޮޑޭ. ހަމަ ކަށަވަރުން ﷲ އީ އެއުރެން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި މުއުމިން އަންހެނުންނަށް އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށާއި، އެކަނބަލުންގެ ފަރުޖުތައް ރައްކާތެރިކުރުމަށް ކަލޭގެފާނު ވިދާޅުވާށޭ. އަދި އެކަނބަލުންގެ ޒީނަތުގެ ތެރެއިން ފާޅުވެގެންވާ ތަން ފިޔަވާ، އެބަހީ މޫނާއި ދެއަތްތިލަ ފިޔަވާ، އެކަނބަލުންގެ ޒީނަތް ފާޅު ނުކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ބުރުގާތައް އެކަނބަލުންގެ ކަރުވަޅު މަތީގާ އަޅާ ނިވާކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ފިރިންނަށް ނުވަތަ އެކަނބަލުންގެ ބަފައިންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރިންގެ ބަފައިންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރިހެން ދަރިންނަށް ނުވަތަ އެކަނބަލުންގެ ފިރިންގެ ފިރިހެން ދަރިންނަށް ނުވަތަ އެކަނބަލުންގެ އަޚުންނަށް ނުވަތަ އެކަނބަލުންގެ އަޚުންގެ ފިރިހެން ދަރިންނަށް ނުވަތަ އެކަނބަލުންގެ އުޚުތުންގެ ފިރިހެން ދަރިންނަށް ނުވަތަ އެކަނބަލުންގެ ތެރެއިންވާ އަންހެނުންނަށް ނުވަތަ އެކަނބަލުންނަށް މިލްކުވެގެންވާ އަޅުންނަށް ނުވަތަ ފިރިހެނުންގެ ތެރެއިން އެދުންވެރިކަމެއް ނުހިނގާވަރުގެ ގެންގުޅޭ މީހުންނަށް ނުވަތަ އަންހެނުންގެ ޢައުރަތަށް ނޭނގޭ ވަރުގެ ކުޑަކުއްޖާޔަށް މެނުވީ އެކަނބަލުންގެ ޒީނަތް ފާޅު ނުކުރާ ހުށިކަމެއް. އަދި އެކަނބަލުންގެ ގަހަނާއާއި ޒީނަތުގެ ތެރެއިން ވަންހަނާ ވެފާވާ ތަކެތި އެންގުމަށްޓަކާ ފައިތިލަތަކުން ބިމުގާ އެކަނބަލުން ނުތަޅާ ހުށިކަމެއް. އޭ މުއުމިނުންނޭވެ! ތިޔަބައިމީހުން އެންމެން ﷲ އަށް ތައުބާވާށި! އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކައި. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން މީހުނާ ނުއިނދެ ތިބޭ މީހުން، ތިޔަބައިމީހުން މީހުނާ ދެވާށި! އަދި ތިޔަބައިމީހުންގެ ފިރިހެން އަޅުންނާއި އަންހެން އަޅުންގެ ތެރެއިން ހެޔޮލަފާ މީހުން ވެސް މެ. އެއުރެންނީ ފަޤީރުން ކަމުގާ ވާނަމަ، އެކަލާނގެ ފަޟްލުވަންތަކަމުން އެކަލާނގެ އެއުރެން މުއްސަނދި ކުރައްވާފާނެތެ. ﷲ އީ ތަނަވަސްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ކާވެނި ވުމުގެ މަގެއް ނުފެންނަ މީހުން ޢިއްފަތްތެރިވެ ތިބޭ ހުށިކަމެއް. ﷲ އެކަލާނގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން އެއުރެން މުއްސަނދި ކުރައްވާ، އެކަން ފުއްދަވާ ދެއްވައިފުމަށް ދާންދެނެ. އަދި ތިޔަބައިމީހުންނަށް މިލްކުވެގެންވާ އަޅުންގެ ތެރެއިން މިނިވަން ވުމުގެ ލިޔުން އެދޭ މީހުންނާމެދު ދަންނާށި. ފަހެ އެފަދަ ލިޔުން ތިޔަބައިމީހުން އެމީހުންނަށް ލިޔެދޭށި. އެއުރެންގެ ކިބައިން ހެޔޮ ގޮތެއް ތިޔަބައިމީހުންނަށް އެނގިއްޖެނަމައޭ. އަދި ތިޔަބައިމީހުންނަށް ދެއްވާފާވާ ﷲ ގެ މުދަލުން ތިޔަބައިމީހުން އެއުރެންނަށް ދޭށި. އަދި އެކަނބަލުން ޢިއްފަތްތެރިވެ، ރައްކާތެރިވެ ތިބުމަށް ޤަޞްދުކޮށްގެން ތިބޭނަމަ، ދުނިޔޭގެ ދިރިއުޅުމަށް ހޯދާ މުދަލެއް އެދިގަތުމުގެ ގޮތުން ތިޔަބައިމީހުންގެ ޒުވާން އަންހެން އަޅުން ޒިނޭ ކުރުމުގެ މައްޗަށް މަޖްބޫރު ނުކުރާށި. އެކަނބަލުންނަށް އެކަމަށް މަޖްބޫރު ކުރާ މީހާ ދަންނާށި. ފަހެ ހަމަކަށަވަރުން އެކަނބަލުން މަޖްބޫރު ވެވުމަށްފަހު، ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދެނިވި އާޔަތްތަކާއި، ތިޔަބައިމީހުންގެ ކުރިން އިސްވެ ދިޔަ މީހުންގެ މިސާލާއި، ތަޤްވާވެރިވެ، ބިރުވެތިވާ މީހުންނަށް ވަޢުޡުގެ ބަސްފުޅުތައް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމެ. ﷲ އީ އުޑުތަކާއި ބިމުގެ ނޫރެއް. އެކަލާނގެ ނޫރުފުޅުގެ މިސާލީ، އެއްފަރާތުން އަނެއްފަރާތަށް ފޫވެއްޓިފާ ނުވާ އާނގެއްގެ މިސާލެއް. އެ އާނގުގެ ތެރޭގަ ބައްތިއެއްވޭ. އެ ބައްތި ވަނީ ބިއްލޫރި ގަނޑެއްގެ ތެރޭގައި. އެ ބިއްލޫރިގަނޑު ރަން މުތުގެ ތަރިއެއް ފަދައިން. އެ ބައްތި ދިއްލެނީ ބަރަކާތްތެރި ޒައިތޫނި ގަހަކުންނޭ. އިރުމަތީގެ ގަހެއް ނޫނޭ. ހުޅަނގުގެ ގަހެއްވެސް ނުމެ ނޫންމޭ. އެ ގަހުގެ ތެޔޮ އޭގާ އަލިފާން ނުބީހުނަސް އަލިކުރާން ގާތްވެފާވޭ. އަލިކަމެއްގެ މައްޗަށް ހުރި އަލިކަމެކޭ. އަދި ﷲ އެކަލާނގެ އިރާދަ ކުރެއްވި މީހަކަށް އެކަލާނގެ ނޫރުފުޅަށް މަގުދައްކަވަތޭ. އަދި ﷲ މީސްތަކުންނަށް މިސާލުތައް ޖައްސަވާ ދެއްވަތޭ. ﷲ އީ ކޮންމެ ކަމެއްމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެތަންތާނގާ އެކަލާނގެ ނަންފުޅު ހަނދުމަ ކުރުމަށާއި، އެތަންތަން މަތިވެރިކޮށް އުފުލުމަށް ﷲ އިޒްނަ ދެއްވާފާވާ ގެތަކެއްގައި، އެބަހީ މިސްކިތްތަކެއްގައި، ހެނދުނާއި ހަވީރު އެތާނގާ އެކަލާނގެ ތަސްބީޙަ ކިޔާ އުޅެތޭ. އެއީ ފިރިހެނުންތަކެކޭ. އެބަހީ ތަސްބީޙަ ކިޔާ ނަމާދުކޮށް އުޅެނީ ފިރިހެނުންތަކެކޭ. ވިޔަފާރިއެއް ނުވަތަ އެހެން އެއްވެސް ވިއްކުމެއް ﷲ ގެ މަތިން ހަނދުމަ ކުޅައުމުންނާއި، ނަމާދު ޤާއިމް ކުޅައުމުންނާއި، ޒަކާތް ދިނުމުން އެއުރެން މަޝްޣޫލުކޮށް ދުރުކޮށެއް ނުލަތެ. އެ ދުވަހެއްގަ ހިތްތަކާއި ލޯތައް އެފުށް މިފުށަށް އެނބުރި އުޅޭ ދުވަހަށް އެއުރެން ބިރުވެތިވެތެ. އެއުރެން ޢަމަލުކުޅަ އެންމެ ހެޔޮ ގޮތަށް ﷲ އެއުރެންނަށް ހެޔޮ ޖަޒާ ދެއްވުމަށްޓަކައި، އަދި އެކަލާނގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން އެއުރެންނަށް އިތުރުކޮށްދެއްވުމަށްޓަކައި. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ވަކި މިންވަރެއް ނެތި ރިޒުޤު ދެއްވަތެ. ކާފިރުވި މީހުން ދަންނާށި! އެއުރެންގެ ޢަމަލުތައް ވަނީ ތަނަވަސް ހުސް ބިމެއްގާވާ އަވާ މެންދުރެއް ފަދައިންނޭ. އަނގަ ހިއްކައިގެންފާވާ މީހާ އެއީ ފެންކަމަށް ހީކުރެތެ. އޭނާ އޭގެ ކައިރިއަށް އަތުވެއްޖެ ހިނދު އޭނާޔަށް އޭނާ ހީކުރި އެއްޗެއް ނުފެނުނެ. އަދި ﷲ އޭނާގެ ގާތުގާ ވޮޑިގެންވާތަން، އެބަހީ ﷲ ގެ ނިޔާފުޅު އޭނާޔަށް ފެނުނެ. ފަހެ، އެމީހާގެ ޙިސާބު އެކަލާނގެ އެމީހާޔަށް ހަމަޔަށް ދެއްވައި. ﷲ އީ ޙިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ނުވަތަ ފުން ކަނޑެއްގާވާ އަނދިރިތަކެއް ފަދައި، އެ ކަނޑުގާ ފެތުރިފާވަނީ މަތިމައްޗަށް ހުންނަ ރާޅުތަކެއް. އޭގެ މަތިން ވިލާތައްވެ، މަތިމައްޗަށް ހުރި އަނދިރިތަކެކޭ. އެމީހާގެ އަތް ނެރުނަސް އެ ފެންނާން ވެސް ގާތްނުވޭ. ފަހެ އެމީހަކަށް ﷲ އަލިކަމެއް ލައްވާފާ ނުވާ މީހާ ދަންނާށި! ފަހެ އެމީހާޔަށް އެއްވެސް އަލިކަމެއް ނުވޭ. ހަމަ ކަށަވަރުން ﷲ އަށް އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކު، އަދި ދޫނި ސޫފާސޫފިތައް އެތަކެތީގެ ފިޔަތައް ދަމާލައިގެން އުދުހި އުދުހި ތިބޭ ހިނދު، އެކަލާނގެއަށް ތަސްބީޙަ ކިޔަކިޔާ ތިބޭކަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވަނީތޯއޭ؟ ކޮންމެ އެއްޗަކަށްމެ އެ އެއްޗެއްގެ އަޅުކަމާއި އެ އެއްޗެއްގެ ތަސްބީޙަ އެނގިފާވޭ. ﷲ އީ އެއުރެން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އުޑުތަކާއި ބިމުގެ ވެރިކަން ވަނީ ﷲ އަށެ. އަދި އެންމެހާ ތަކެތި ރުޖޫޢަވުން ވަނީ ﷲ ގެ ޙަޟްރަތަށެ. ހަމަ ކަށަވަރުން ﷲ ވިލާ ހިންގަވާތީ ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ ދެން އެ ވިލާތައް އެއްކުރައްވަތެ. ދެން މަތިމައްޗަށް ހުންނަ ވިލާތަކެއް ކަމުގާ ލައްވަތެ. ފަހެ އެ ވިލާތަކުގެ ތެރެއިން ވާރޭ ނުކުމެގެން އަންނާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއޭ. އަދި އުޑުގާވާ ފަރުބަދަތައް ފަދަ ބިޔަ ވިލާތަކުން އެކަލާނގެ ގަނޑުފެން ވެއްސަވަތެ. ފަހެ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއްގާ އެއިން ޖައްސަވަތެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ މީހެއްގެ ކިބައިން އެ ދުރުކުރައްވަތެ. އޭގެ ވިދުވަރުގެ އަލި ގަދަކަމުން ލޯތަކުގެ ފެނުން ގެންދިއުމާ ގާތްކުރެތެ. ﷲ ރޭދުވާ ބަދަލުކުރައްވަތެ. ހަމަ ކަށަވަރުން ބުއްދީގެ އަހުލުވެރިންނަށް އެކަމުގާ ޢިބްރަތެއް ވާކަން ކަށަވަރޭ. އަދި ދިރޭ ކޮންމެ އެއްޗެއް ﷲ ފެނުން ހައްދަވާފާވޭ. ފަހެ ބަނޑުލާ ލޫދެމުން ހިނގާ ތަކެތި އޭގެ ތެރެއިން ވޭ. އަދި ދެފައިން ހިނގާ ތަކެތިވެސް އޭގެ ތެރެއިން ވޭ. އަދި ހަތަރެސްފައިން ހިނގާ ތަކެތިވެސް އޭގެ ތެރެއިން ވޭ. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް ހައްދަވަތެ. ހަމަ ކަށަވަރުން ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ބަޔާން ކޮށްދެނިވި އާޔަތްތަކެއް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމެ. އަދި ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް ސީދާ ވެގެންވާ ތެދުމަގަށް މަގުދައްކަވަތެ. އެއުރެން ބުނެތެ، ﷲ އަށާއި ރަސޫލާޔަށް ތިމަންމެން އީމާން ވެއްޖައީމުއެ. އަދި ތިމަންމެން ކިޔަމަން ވެއްޖައީމުއެ. ދެން އެއަށްފަހު އޭގެ ތެރެއިން ބަޔަކު މީހުން ފުރަގަސްދީ ހިނގައިދެތެ. އަދި އެއުރެން މުއުމިނުން ކަމުގައެއް ނުވޭ. އަދި އެއުރެންގެ މެދުގާ ޙުކުމް ކުރެއްވުމަށް ﷲ އާއި އެކަލާނގެ ރަސޫލާގެ އަރިހަށް އައުމަށް އެއުރެންނަށް ގޮވާލައްވައިފިނަމަ، އެހާރުން އެއުރެންގެ ތެރެއިން ބަޔަކު އެނބުރި ފުރަގަސްދޭ ބަޔަކު ކަމުގާވޭ. އަދި ޙައްޤު ލިބިގެންވަނީ އެއުރެންނަށް ކަމަށް ވާނަމަ، ރުހުމާއެކު ކިޔަމަންތެރި ކަމުގާ އެކަލޭގެފާނުގެ އަރިހަށް އެއުރެން އާދެތެ. އެއުރެންގެ ހިތްތަކުގާ ބައްޔެއްވަނީ ހެއްޔެ؟ ނުވަތަ އެއުރެން އެކަލޭގެފާނުގެ ނަބީކަމާމެދު ޝައްކު ކުރީ ހެއްޔެ؟ ނުވަތަ ﷲ އާއި އެކަލާނގެ ރަސޫލާ އެއުރެންނަށް ބޭއިންސާފު ކުރައްވާފާނެ ކަމަށް އެއުރެން ބިރުގަންނަނީ ހެއްޔޭ؟ އަދި ކިއެއްތަ، އެއުރެންނީ ހަމަ އަނިޔާވެރިންނޭ. އެއުރެންގެ މެދުގާ ޙުކުމް ކުރެއްވުމަށް ﷲއާއި އެކަލާނގެ ރަސޫލާގެ އަރިހަށް އައުމަށް އެއުރެންނަށް ގޮވާލައްވާފި ހިނދަކު، މުއުމިނުންގެ ބަހެއްކަމުގާ ވާކަން ކަށަވަރީ، ތިމަންމެން އަހާފީމުއޭ، އަދި ތިމަންމެން ކިޔަމަން ވެއްޖައީމުއޭ އެއުރެން ބުނުމޭ. އަދި ދިންނަވާނޭ މީހުންނީ ހަމަ އެއުރެންނޭ. އަދި ﷲއާއި އެކަލާނގެ ރަސޫލާޔަށް ކިޔަމަންވެ، އަދި ﷲއަށް ބިރުވެތިވެ، އެކަލާނގެއަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށި. ފަހެ އެއުރެންނީ ހަމަ ނަޞީބު ލިބިގެންވާ މީހުންނޭ. އަދި ކަލޭގެފާނު އެއުރެންނަށް އެބަހީ މުނާފިޤުންނަށް އަމުރު ކުރައްވާފިނަމަ، ހަމަކަށަވަރުން އެއުރެން ހަނގުރާމަޔަށް ނުކުންނާނެ ކަމަށް އެއުރެންގެ އެންމެ ގަދަ ހުވައިން ﷲ ގަންދީ ހުވާ ކުރާނެތެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ހުވާ ނުކުރާށި، ބޭނުމީ އެނގި ފާޅުވެގެންވާ ކިޔަމަންގަތުމެކޭ. ހަމަކަށަވަރުން ﷲއީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ﷲއަށް ކިޔަމަންވާށި، އަދި ތިޔަބައިމީހުން ރަސޫލާޔަށްވެސް ކިޔަމަންވާށި. ފަހެ އެއުރެން ފުރަގަސްދީ ހިނގައްޖެނަމަ، ފަހެ އެކަލޭގެފާނުގެ މައްޗަށް އޮތްކަން ކަށަވަރީ އެކަލޭގެފާނާ މަތިކުރެއްވި ކަންތަކެއް. އެއީ ރަސޫލުކަން އިއްވެވުމެއް. އަދި ތިޔަބައިމީހުންގެ މައްޗަށް އޮތީ ތިޔަބައިމީހުންނާ މަތިކުރެއްވި ކަންތަކެއް. އެއީ އީމާންވެ ކިޔަމަންގަތުމެއް. އަދި ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ކިޔަމަންވާނަމަ، ތިޔަބައިމީހުންނަށް ތެދުމަގު ލިބޭނެތެ. ބަޔާންވެގެންވާ އިއްވެވުން މެނުވީ ރަސޫލާގެ މައްޗަކަށް ނުވޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވެ، ޞާލިޙު ޢަމަލުތައްކޮށް އުޅުނު މީހުންނަށް އެއުރެންގެ ކުރިން އުޅުނު މީހުން ޚަލީފާވެރި ކުރެއްވި ފަދައިން، ހަމަ ކަށަވަރުން އެއުރެން ބިމުގާ ޚަލީފާވެރި ކުރައްވާނެ ކަމަށާއި، އެއުރެންނަށްޓަކާ އެކަލާނގެ ރުއްސެވި އެއުރެންގެ ދީން ހަމަ ކަށަވަރުން އެއުރެންނަށްޓަކާ ތަމްކީނު ކުރައްވާނެ ކަމަށާއި، އެއުރެންގެ ބިރުވެރި ކަމަށްފަހު ހަމަ ކަށަވަރުން އަމާން ކަމަކަށް އެއުރެން ބަދަލު ކުރައްވާނެ ކަމަށް ﷲ ވަޢުދު ކުރައްވާފާވޭ. އެއުރެން ތިމަން ރަސްކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކޮށް، ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރެތެ. އެއަށްފަހު ކާފިރު ވެއްޖެ މީހާ ދަންނާށި. ފަހެ އެއުރެންނީ ހަމަ ފާސިޤުންނޭ. ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށި، އަދި ޒަކާތް ދޭށި، އަދި ރަސޫލާޔަށް ކިޔަމަންވާށި. އެއީ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކައި. ކާފިރުވި މީހުންނަށް ބިމުގާ ﷲ ނުކުޅައްދާލެވޭނެ ކަމަށް ހަމަކަށަވަރުން ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުށިކަމެއް. އަދި އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. ހަމަކަށަވަރުން އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިޔުމެކޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުންނަށް މިލްކުވެގެންވާ އަޅުންނާއި، ތިޔަބައިމީހުންކުރެ ބާލިޣުވުމުގެ ޢުމްރާ ހަމަޔަށް ނުފޯރާ ކުޑަކުދިންވެސް، ތިން ވަގުތެއްގާ ތިޔަބައިމީހުންގެ ކިބައިން އިޒްނަ ލިބިގަންނަ ހުށިކަމެއް. އެއީ ފަތިސް ނަމާދުގެ ކުރިންނާއި، މެންދުރު ވަގުތު ތިޔަބައިމީހުންގެ ފޭރާން ލުއިކޮށްގެން ތިބޭ ވަގުތުގައްޔާއި، ޢިޝާ ނަމާދުގެ ފަހުންނޭ. އެއީ ތިޔަބައިމީހުން ނިވާވެ ތިބޭ ތިން ވަގުތެކޭ. އެ ވަގުތުތަކަށްފަހު، ތިޔަބައިމީހުންގެ މައްޗަކަށްވެސް، އަދި އެއުރެންގެ މައްޗަކަށްވެސް ވަދެ ނުކުމެ އުޅުމުގާ ކުށެއް ނެތޭ. އެއުރެންނީ ތިޔަބައިމީހުންގެ އެއްބަޔަކު ތިބޭ ތަނަކަށް އަނެއްބަޔަކު ވަދެ ނުކުމެ އުޅޭ ބަޔެކޭ. އެފަދައިން ﷲ ތިޔަބައިމީހުންނަށް އާޔަތްތައް ބަޔާން ކޮށްދެއްވަތެ. އަދި ﷲއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން ކުޑަކުދިން ބާލިޣު ވުމުގެ ޢުމްރާ ހަމަޔަށް ފޯރައްޖެނަމަ، އެކުދިންގެ ކުރިން އިސްވެ ދިޔަ މީހުން ތިޔަބައިމީހުންގެ ކިބައިން އިޒްނަ ލިބިގަތް ފަދައިން، އެކުދިންވެސް އިޒްނަ ލިބިގަންނަ ހުށިކަމެއް. އެފަދައިން ﷲ އެކަލާނގެ އާޔަތްތައް ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދެއްވަތެ. އަދި ﷲއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. ކާވެންޏަކަށް އެދުން ނުވާ މުސްކުޅި އަންހެނުން ޒީނަތްތެރިކަން ފާޅު ނުކުރާ ގޮތުގަ، އެކަނބަލުންގެ ފޭރާން ލުއިކޮށްލުމަކުން އެކަނބަލުންގެ މައްޗަކަށް ކުށެއް ނެތެ. ނަމަވެސް އެކަނބަލުން ޢިއްފަތްތެރިވުން އެކަނބަލުންނަށް ހެޔޮކަން ބޮޑެ. ﷲއީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަކު އަނެކަކާއެކު ކައިބޮއެ އުޅުމުގަ ކަނު މީހާގެ މައްޗަކަށް ކުށެއް ނެތެ. އަދި ކޮރު މީހާގެ މައްޗަކަށް ވެސް ކުށެއް ނެތެ. އަދި ބަލި މީހާގެ މައްޗަކަށް ވެސް ކުށެއް ނެތްމެ. އަދި ތިޔަބައިމީހުންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ ބަފައިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ މައިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ އަޚުންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ އުޚުތުންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ ބަފާފުށުގެ ބޮޑުބޭބެއިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ ބަފާފުށުގެ ބޮޑުދައިތައިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ މައިފުށުގެ ބޮޑުބޭބެއިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ މައިފުށުގެ ބޮޑުދައިތައިންގެ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންނަށް އެތަންތާނގެ ތަޅުދަނޑިތައް މިލްކުވެގެންވާ ގޭގެއިން ނުވަތަ ތިޔަބައިމީހުންގެ ރަޙްމަތްތެރިއެއްގެ ގެއިން ތިޔަބައިމީހުން ކައިއުޅުމަކުން ތިޔަބައިމީހުންގެ ނަފްސުތަކުގެ މައްޗަކަށް ކުށެއް ނެތެ. އަދި ތިޔަބައިމީހުން އެންމެން އެކުގަ ނުވަތަ ވަކިވަކިން ކައިބޮއެ އުޅުމަކުން ވެސް ތިޔަބައިމީހުންގެ މައްޗަކަށް ކުށެއް ނެތެ. ފަހެ ތިޔަބައިމީހުން ގޭގެޔަށް ވަންނައިރު، ﷲގެ ޙަޟްރަތުންވާ ބަރަކާތްތެރި ރަނގަޅު ސަލާމަކުން ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް ތިޔަބައިމީހުން ސަލާމް ކުރާށޭ. އެފަދައިން ﷲ ތިޔަބައިމީހުންނަށް އާޔަތްތައް ބަޔާން ކޮށްދެއްވަތެ. އެއީ ތިޔަބައިމީހުން ވިސްނުމަށްޓަކައި. މުއުމިނުން ވާކަން ކަށަވަރީ، ﷲއަށާއި އެކަލާނގެ ރަސޫލާޔަށް އީމާންވި މީހުން ކަމުގައި. އަދި އެއްވުމަކަށްވާ މުހިއްމު ކަމެއްގަ އެކަލޭގެފާނުގެ އަރިހުގަ އެއުރެން ވެއްޖެނަމަ، އެކަލޭގެފާނުގެ އަރިހުން އިޒްނަ ލިބިއްޖައުމަށް ދާންދެން އެއުރެން ނުދޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ އަރިހުން އިޒްނައަށް އެދޭ މީހުން ދަންނާށި. އެއުރެންނީ ﷲއަށާއި އެކަލާނގެ ރަސޫލާޔަށް އީމާންވާ މީހުންނޭ. ފަހެ އެއުރެންގެ ބައެއް ކަންތަކަށްޓަކާ ކަލޭގެފާނުގެ އަރިހުން އެއުރެން އިޒްނައަށް އެދިއްޖެނަމަ، އެއުރެންގެ ތެރެއިން ކަލޭގެފާނު ޤަޞްދު ކުރެއްވި މީހަކަށް އިޒްނަ ދެއްވާށޭ. އަދި އެއުރެންނަށް ފާފަ ފުއްސެވުމަށް ﷲގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވާށި. ހަމަކަށަވަރުން ﷲއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ގޮވާ އުޅޭ ފަދައިން، ތިޔަބައިމީހުންގެ މެދުގަ ރަސޫލާޔަށް ގޮވާ ނޫޅޭށޭ. ތިޔަބައިމީހުންގެ ތެރެއިން އިޒްނައެއް ނެތި ފިލައިގެންދާ މީހުން ހަމަކަށަވަރުން ﷲ ދެނެވޮޑިގެންވެތެ. ފަހެ އެކަލާނގެ އަމުރުފުޅާ ޚިލާފުވާ މީހުންނަށް ބަލާއެއް ނުވަތަ ވޭންދެނިވި ޢަޒާބެއް ޖެހިދާނެ ކަމަށް އެއުރެން ބިރުވެތިވާ ހުށިކަމެއް. ދަންނާށި، ހަމަކަށަވަރުން އުޑުތަކާއި ބިމުގަ ވާހާ ތަކެތި މިލްކުވެ ވޮޑިގެން ވަނީ ﷲއަށޭ. ތިޔަބައިމީހުން އެގޮތެއްގެ މަތީގަ ތިބިގޮތް ހަމަކަށަވަރުން އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި އެކަލާނގެ ޙަޟްރަތަށް އެއުރެން އެނބުރި ދާ ދުވަސްވެސް އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. ފަހެ އެއުރެން ކުރި ޢަމަލުތަކުގެ ވާހަކައިން އެކަލާނގެ އެއުރެންނަށް ޚަބަރު އަންގަވާނެތެ. ﷲއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ.